บิ่งให้ดีเด้อพี่น้องเด้อ พี่น้องเอ้ย อย่าเครียดอย่าซังกันได้เนาะ ฮักกันไว้ดีกว่าซังกัน แม่น เพิ่นเว้านะ ซังดอก ไปสิซังเนาะ ฮักผู้หนึ่งซังผู้หนึ่งครับ บ่แม่นว่าซังผู้หนึ่งนี่สิซังกันเบิดเลย บ่แม่นเด้อพี่น้องเอ้ยเนาะ โดย เนาะ เฮาก็ บ่แม่น ไปทางเดียวกันเบิดเลย โดย ไปทางเดียวกันเบิดเลย คือเฮาเฮ็ดเวียกก็เฮ็ดเวียกให้ตามผู้ใหญ่เพิ่นเนาะ เพิ่นสั่งเพิ่นบอกมา เฮาก็ต้องเฮ็ดเนาะอาจารย์เนาะ ธรรมดาแล้ว แต่ว่าเฮาบ่เฮ็ดแบบเพิ่นแบบใส่ผู้อื่นไปสินะ เฮาก็บ่มีงานมีการเฮ็ดนั่นน่ะ ทุกข์เท่าใดมันแฮงซ้ำแล้ว เพิ่นว่า บำบ่เท่าใดแฮงจิต เปิดได้บ่เฮ้ย เปิดแล้ว เอาเลย โอ้ ซับนั่นเด้อ ฮะ เออ สองหนุ่ม ตีก่อน เห็นยังวุ่นนี่นะ โอ้ ขาดแล้ว บ่ได้ แยงขาด แยงขาด มันบ่มีแยงนี่ เอาไว้ ตั้งเทลงมา ออกมา ได้บ่ ได้บ่ ได้อยู่หรอก เออ เฮียก็บ่เก็บได้เฮ้ย เออ ได้เฮียก็บ่เก็บ เก็บที่เก่าเลยดิ ที่สองแล้ว ใช่ สบายดีเด้อ เรามาคุยกัน ป้าลุงเด้อ แล้วเรื่องว่าราคาห้องน้ำห้องในเลย ก็เลยอัน สิมาล้างอันนี้ นี่นะ เอาจากน้ำตรงน้ำก่อน เอ้า น้ำเพิ่นแล้ว น้ำเนาะ เบิดไหลนิดเด้อนี่นะ น้ำแห้งแถวน้ำกะ เออ ไผมา ไผก็ว่าน้ำเฮือนเฮาน่ะแห้งแห้ง โอ้ย แห้งก็แห้งแต่น้ำใส่แหละ อย่างอื่นได้ซะนะ บ่แห้งบ่ได้ บ่แห้งบ่ได้บ่ บ่แห้งบ่ได้ ตายแล้วอันนี้ เป็นน้ำอายุหลายบ่วะ ยังไง ฮะ อ้าว แสดงมันผัก เหนียวเลย เหนียว ไปเปิดคืน ไปเปิดคืน ก็เหมือนว่าสิได้ประจำ มาพี่ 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 มาล้างนี่มา เอาไปมานุกน้อยกินน้ำข่อยนี่ บ่ได้แม่นบ่ โอ้เด้อ แต่ความปวดอยู่หั่นเนาะ บ่ได้มาเด้อ ค่าเฒ่านี่เจ็บจำเขาเด้อ เออ เฮ็ดบาปบ่ขึ้นชั่วโมงนี้นะ ให้กินบ่ได้มานะ ซั่นเฮาสิ เมื่อวานนี่เฮาสิเอาเงินจ้างบ่ต้องไปว่ะ แม่น อยากกินซื้อกินว่ะ เออ แต่บอกว่ามันคนละฟีลกันได้เพิ่นว่า เอาเนาะ บ่ดีเนาะ พอดีเนาะ เราไปเนาะ ซื้อกินกับไปหากินเองมันคนละฟีลกันได้ว่ะ เออ เอา พอบ่ พอบ่ ยัง หลายน้ำเนาะ วิธีเพิ่นเฮ็ด อันเพิ่นว่าเฮ็ดหน่อไม้ส้ม เอาพี่น้องเอ้ยเนาะ สบายดีเด้อ กับทักทายสบายดีพี่น้องเอ้ย ลงมาเลย จ่ม อยากกินหน่อไม้ส้ม ได้โอกาสได้ผัวลงมาเลยเฮ็ดหน่อไม้ส้มให้กินแน่ว่าซั่นว่า โย มีแต่ว่าโทรไปเฮ็ดหยังไม้ส้มหน่อไม้กินนี่เด้อ เฮ็ดบ่นี่ ลงมาก็บ่มีหยังถือลงมาเนาะ ล้างประมาณสักสามน้ำก็ได้หรอก โอ้ย ฮะ เพื่อเจ้ามาก็เป็นแล้วเนาะ โอ้ย คราวเดียวก็เป็นแล้ว หน่อไม้ส้มประมาณอาทิตย์หนึ่ง แต่ว่าเก็บได้เป็น 2-3 ปีเลยนะหมู่เนาะ ได้ คือเหรอ ฮะ คือไก่ที่ยังเลิศ อันว่าแกงที่ต้องมาส้ม โอ้ สุดยอดเลย พอดีแหละ หาสิแกงไม้ส้มให้กิน เจ็บท้องกระเพาะขึ้นตายแล้วเนาะ ห้องน้ำสิบ่แล้วแหละ พอดีตื่น นี่ก็วันพระใหญ่มื้อนี้ อ๋อ ตื่นเช้ามาก็มีข่าวดีเลย ดีเพราะลุงเฮิมไทย หยังก็หาว่าดีมาเนาะ ว่าเบิ่งวิธีการเฮ็ดห้องน้ำห้องใน หม่องนี้หม่องนั้น เฮ้อ น้ำมันบ่หน่อยเนาะ จากเมื่อวานนี่จมไปเพิ่นเมื่อวานนี่ บางคนนี่เพิ่นเฮ็ดนี่เพิ่นจักๆ แต่เพิ่นผสมเกลือเลยใส่ปุ๊บเลยบ่แซ่บ แม่นๆ คืน เป็นอยู่หน่อไม้ส้มเป็นประมาณ 4-5 มื้อหรือว่า 6-7 มื้อนี่เน่าเลย แม่นบ่ บ่ดี แม่น คนอื่นเฮ็ดน่ะ พอมันเค็มมันบ่อยาก บ่อยากเป็น บ่แม่นว่ามันเค็ม อันที่เพิ่นเฮ็ดแต่พ่อแต่แม่เฮาเฮ็ดน่ะ เพิ่นเก็บบ่ได้โดนไหน แม่น เฮ็ดคราวเดียวน่ะกินเนี่ย กินทันก็ทัน บ่ทันก็คือ แม่น บูด เปื่อย มันเปื่อย คือเพิ่นบ่ได้เฮ็ดแบบตามพิธีการของโรงอันนี้ถนอมอาหารหั้นนะ อ๋อ พี่น้องเอ้ย อันนี้น่ะบ่ได้เปื่อยได้เนาะ โอ้ย 3 ปีก็ยังแบบเก่าเลย ค่อยๆ เฮ็ดอะ เนาะ อ่อนเนาะ โดยค่อยๆ เฮ็ดใส่ขวดไว้นี่แฮงคักอาจารย์เด้อ นี่เฮ้ย นี่บ่มีขวด โดย มา เอาน้ำที่ออกก่อน เอาที่ออกอีก ปั่นก่อนเด้อ อีกบัดหนึ่ง น้อยลูกน้อย พอก่อนลูกละ จึกอีหลีน้ำเนาะ ไหลแฮงเดียวเนาะ น้ำแฮงน้ ำ เปิดตอนนั้นพี่น้องเอ้ย ลุงลืมปิด ทีบเลยนะ น้ำไหลเบิดคืน น้ำบ่เบิด เจ้าคิดเบิ่งน้ำน่ะ ไหลเบิดคืนบ่เบิดน้ำเนี่ย เฮือนน่ะ ใส่ไหลอัน โดย ใส่ปุ่มดิ เดี๋ยวข่อยสิเฮ็ดคลองใส่ไก่ก่อน ข่อยสิซื้อปลานิลมา ปลาเข็งมา อันเลี้ยงให้เจ้ากิน เอาสิเว้าอยู่กินเขาเจ้าเว้าก่อนเนาะ โดย เอามา พอบ่ พอแล้วมั้งหลายน้ำ พอแล้ว น้ำปิดฉันไม่น้ำสิท่วมนะ ไปใส่คลองใส่ไก่เขา ไปซื้อปลาเข็งมา เอามาดิ หลายเทื่อแล้วว่าสิอ่างคกนี่ เจ้าบ่เห็นข่อยก็เชื่อแล้ว นี่แต่ว่าเวลา โดย เวลายังบ่ว่างบ่วะ ไปพุ่น ไปพุ่นบัดนี้ อ้าว ธีการทำหน่อไม้ดอง เอามา ลูกหลานมา คำแพง มาพ่อเฮ็ดนี่เห็นไหม มาเร็ว ถอดลงเลย ปั้นน้ำออกคักได้บ่ ปั้นสนิทเด้ ปั้นแบบว่ามา บ่อยากให้มันน้ำมันค้าง อยากให้มันมีน้ำ มันว่า น้ำยังเพิ่น น้ำบาดาล น้ำบาดาลบ่แซ่บพี่น้องเอ้ย น้ำบาดาลบอกไว้เลยว่าบ่แซ่บ น้ำฝนบ่ใช่ น้ำไม้ส้ม น้ำฝน นี่นะฝนนี่ยัง น้ำฝนสุดเลยแหละ น้ำฝน โดย งานเบิ่งเพิ่นกัน โดย บอลลี่น่ะ ลุงบอกเท่าใดเทื่อยังจำบ่ได้อยู่เลย เมียคือกัน อายุแต่หากมันคือจะว่านะ ล้างเขาล้างบ่รอดนี่ แม่นแล้ว ล้างบ่สะอาด เนาะ เฮ็ดมันบ่เป็น ตายแล้ว แล้วก็เฮ็ดใหม่ เฮ็ดใหม่มันก็กินธรรมดาอยู่ พอกินอยู่บ่ เออ นั่นแหละ เป็นก้อนแบบนี้เลยนี่ ใส่น้ำนี่ ใส่น้ำฝนมันบ่ได้ แม่นน้ำฝน เออ โอเคนะ เอาให้เต็มที่เลยนะ มือดีขึ้นแล้ว ใส่เต็มที่เลยเนาะ แม่น เต็มที่เลย ลงมารอบนี้เห็นว่าคุ้มอยู่เนาะ เป็นหยังถึงใส่หลาย พอดีเลยครับ นะ ท่วมเลยเนาะ เพราะว่าเฮาบ่อยากให้มันดำ คือคันให้เป็นไปได้เด้อ หน่อไม้ส้มนี่อยากให้มันขาวตลอดนะ คือเฮาใส่อันนี้ ใส่หยัง ใส่ขวด คันว่าสมมุติว่าครอบครัวเฮาน้อย เฮาก็ใส่ขวดน้อยๆ ตัวน้อยๆ สั้นๆ หั่น ยัดใส่ประมาณแกงลาบเทื่อ หรือว่าเอาไว้ใส่ต้มกบต้มหยังนะบ่ดี เวลากินมันปาดเนาะ เวลากินแต่ปาดแต่แกงเลย แบบน้ำมันนี่เฮาเอาน้ำสะอาดใส่ได้ บ่ต้องเอาน้ำออก เต้าอันว่าปุ้มๆ เนาะ โดยบ่ต้องเอาน้ำออก เทน้ำใส่น้ำแกงเลย เวลาเฮาปรุงนี่ เฮาบ่ต้องปรุงให้มันเค็มเลยพี่น้อง ขาดหลายเทื่อแล้ว กินลาบบางเบิด นะ ตัดเฮ็ดบาดเดียวเบิดเลย เออ แบบนั้นเนี่ย เฮ็ดหลาย คือข้อยเว้านี่ต้องเฮ็ดหลาย โอ้ เฮ็ดหลายไว้โลด มันจั่งบ่ได้เฮ็ดหลายเทื่อ สมมุติยามมัน เอาเกลือบ่ เกลือกับแป้งนัว นัวบ่ โดย ใส่เกลือกับชูรสพี่น้องเอ้ยเนาะ สิเฮ็ดอยู่ แบบเอาใส่อีก เอาใส่อีก ให้น้ำมันละลาย แต่มัน เวลาเฮาตัก แต่มื้อนี้ เวลาเฮาตักน้ำเอา ใส่ แต่มื้อนี้ยังสิไปนาอยู่เด้ สิไป เจ้ามาเฮ็ดอยู่ สิไป บ่ เดี๋ยวชวนกันไปอีกนะ บ่ ข่อยนะ สิว่าบ่ไปได้ มื้ออื่นข่อยสิขึ้นเซโปน ข่อยสิไปเอาอันหน่อไม้ เอาไว้ อันสั่งบ่าวคุณเพิ่นเอาหน่อไม้ หวานบ่ โดย บ่หวานไว้ให้ ข่อยสิเอาอยู่กอนี่กะ เดี๋ยวมีเวลาก่อนสิเพาะพันธุ์ไว้พี่น้องเอ้ยเนาะ ตัวนั้นเด้บ่ติด ติดแล้วตัวนั้นก็เนาะ ติดแล้ว ติดแล้ว แต่ว่าบ่รู้ว่ามันสิเป็นแบบเดียวกับหวานคือกันบ่ แม่น บ้านนี้แต่คนละพันธุ์กัน คนละสายพันธุ์มันบ่ มันมี อันนี้มันเพชรน้ำผึ้งเนาะ แม่น หวาน ตัวนั้นเขาจะ มัน แต่ว่ามันคนละแบบ คนละที่บ่ ยี่ห้อหยัง โอ้ แต่ว่า แต่ว่าเป็นคนไปแล้ว เวลาออกมาจะว่ามันจะคือเป็นคนดำๆ ก็มีได้หมกไม้นั่นน่ะ แต่ว่าหน่อไม้นี่น่ะ หน่อไม้บุง โอ้ย นี่เห็นบ่นี่ โอ้ย ขาดบ่ นี่ โอ้ย เฮ็ดตาลำ บ่ได้เฮ็ดอาหารนี่สำคัญสุดเลย ใส่ เรื่องผมนี่สำคัญเนาะ โดย อนามัย เออ โดย ของธรรมชาติดอก ธรรมชาติอยู่ แต่ว่าคันเฮ็ดในอาหารน่ะมันคิดบ่ยากเนาะ แม่นบ่ล่ะ เออ มันก็แบบนั้น เฮ้ย มันก็ออกลูกล่ะ ของธรรมชาติ ธรรมชาติก็บ่อยากให้มันพ้อได้ดีสุดละ เออ อย่างที่หนึ่ง กินอย่างที่นี่ มันก็ซ้ำบ่ได้นั่นเราได้เขาบอก ซ้ำบ่ได้กำบ่ได้เขาว่า จะกำหยัง อันแรกว่าจะใส่กระปุก แล้วบัดนี้มันบ่มีกระปุกแบบขวด เอาในที่ ประมาณแบบนี้ เออ พอมีขวดใหญ่ๆ มันก็ซ้ำกันพอกันนะ โอ้ คันขวดใหญ่มันก็บ่มีค่าหยังดอก ตัดก็ ตัดก็ นี่คือว่าคันว่า นี่เฮาก็ตัก อย่าเอา หนึ่งมาบ่ใส่เป็นเหล็ก มีแต่เหล็กในเฮือนเฮากะ บ่แบบ บ่วงช้อน เป็น คือแบบเอาบ่วงเอาหยังซี้ได้ ส่วนหลายเฮาตักแล้วมันอยากดำ เป็นไม้ซะ ทัพพีไม้ อ๋อ โดย เอาทัพพีไม้ตักนั่นเลย แต่มันก็ดำคือเก่าอยู่ แต่ว่ามันก็ดำตัวที่เฉพาะน้ำบ่ท่วมหั้นแหละ เออ ถ้าน้ำท่วมก็คือขาวใสหมดเลย คือหน่อไม้ส้มน่ะมันเป็นธรรมชาติของมัน คันเฮาเปิดเลย อากาศเข้าเลย จั่งใดก็ดำ สิท่วมหรือบ่ท่วมมันก็ดำ แต่ทั้งพื้นมันก็ขาวอยู่ เชิงบนมันสิลำ มันนอนเนาะ มันนอนเลย โดย เดี๋ยวเด้อเพิ่นเด้อ เดี๋ยวลุงให้อันว่าเกลือละลายก่อน เปิดให้นะ ใส่หลายเสียบหลาย บ่หลายปานใด เนี่ย คนนัวนี่ก็บ่จำกัดปานใดดอก เอาซะ บ่จำกัด เอาไปกระปุกหนึ่ง พอดีว่าถุง 20,000 20,000 พอดีเลย บ่จำกัดแล้วนี่นะ บ่หลายปานนั้น เป็นยังเธอเฮ็ดกับข้าวแซ่บแท้ แซ่บจะไปใส่ บ่ คนมันแซ่บ เออ บ่ บ่ค่อยเฮ็ดนี่ เพิ่นหากอยากหาลายว่าได้ เพิ่นว่า เอาวะ โอ้ย มันจะเอาเค็มได้ ยันเค็ม เพิ่นว่า บัดบ่อยเฮ็ดยาเลยเด้อบาดนี่ โอ้ แซ่บ โอ้ย มันสิไปเค็มอยู่ไดเนาะ ข่อยลางเทื่อข่อยก็บ่ทันได้ใส่หยัง ข่อยก็จักตามอาการมัน โอ้ แซ่บ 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 ว่ะ เพิ่นว่าย่านมันเค็ม โอ้ เนาะ มันก็มีพลาดอยู่ได้หลายเทื่ออยู่ได้ เออ มันอยากนำเค็มนำหยังสิก็มีอยู่ ผมมีเด้ ยางแยงนี่แหละ ยางแยง ยางแยงของลุงลี่แหละ ผักมันเลย ยางมันนะ จักใช้หยังมาก็ตอนนั้น ใส่หอย หอยปลา อันหอยนี่ หอยหอมนะ ท่านได้ต้มบ่หอย ต้มได้ ยังบ่ นี่วันศีล สองมื้อแล้ว ให้ เพิ่นน่ะบ่ได้เก็บ เพิ่นน่ะ เห็นนะ เพิ่นบ่ได้เก็บ เก็บคือกัน มาได้ฉัน ฮะ โอ้ 17 ลูก เขาได้ 17 หน่วย เพิ่นน่ะตีข่อย เพิ่นน่ะ โอ้ย หา เอาเนาะ ข่อยเห็นข่อยจอบให้เฮ็ด ข่อยเอาแล้วเนาะ มาแล้ววัด มาเลย โอ้ มาสิไปไสเนาะ อุทารถเชือกก็สิถิ่มเลยนะบาดนี้ ดีนะ เมื่อวานนี่ได้พ่อรถน้องมันมาให้น้องมันมาส่งเมื่อวานนี่ มาแบบ เพื่อนเป็นสิตาย โอ้ยสัตว์เนาะ โอ้ย คำเห็นในเต็กมุนน่ะบาด เชือกนี่ปาดแห้งเลย เชือกซ้อนนี่ น้ำลายน่ะฮ้อนว่ะ เจ้าก็แปลกๆเนาะ ที่เมื่อยๆก็พากันไป อันนี้ไปเดี๋ยวเพิ่นมาเพิ่นยังชวนไปอีก ก็ว่าวันนี้สิไหวบ่ เขาว่าแล้วหากันไป โอ้ย ว่ะ ไม่ทันได้นอนได้นอน เอาน้ำให้ลูกอันนั้นน่ะ ประตูไปคืนเดียวมา มันขี่รถมา กูตาย ใครก็ตายบ่ พุทธเดียว ใช่กะ เออ อาจารย์ เจ้าถ่าเตรียมเด้อ ที่มัน ข่อยไปเนี่ย มันสิข่อยมานี่ดอก ว่า คือนะบ่เนาะ อันนี้แบบ ผมไปแล้วข่อยฮ้ายหัวแล้ว ผมว่า มีการขู่กันอีกติ อ้า น่ะ จนอยากตาย พื้นน่ะข่อยบ่ไปดีป่ะ มัน อาจารย์ ฮะ ข่อยว่ารสชาติมันยังบ่นี่ปานใดเนาะ แต่นัวน่ะนัวแล้ว แต่ว่าความเค็มมันยังจางอยู่เนาะ ขอให้พอดี ฮะ ไล่แล้วซ้ำไม่ได้ข่อยเฮ็ดนาก็เป็นเขามาเอาเกลือใส่นี่ โอ้ เขาเฮ็ดกับข้าวแล้ว ชิมผู้เดียวเจ้าด้วย เออ เชื่อพอดี เขาจะให้มัน บ่ซ้ำ ซ้ำกัน ความเค็มมันให้นิดนึง ลุงเฮิมมัน ลุงเฮิมอยากแข่งอะไร อยากเกิน เพราะว่าพอดีเพิ่นน่ะ เอ้ย อยู่จาง ยังเค็ม บ่ค่อยย่านเกลือบ่พอแล้วมันสิเฮ็ดให้หน่อไม้ส้มมัน หน่อไม้น่ะมันกลืนแล้ว หน่อไม้น่ะ ฮะ มันกลืน มันอ่อนกว่าข่อยแล้ว มัน โดย นี่แหละ ถ้าข่อยเฮ็ด ประมาณนี้ เค็มนั่นแล้วโลด ฮะ ก็ปัว บ่ บ่ มันเค็มบ่เค็มน่ะ นี่มันอยู่ที่จังหวะเจ้าล้าง ข่อยจุดทิ่ม เจ้าล้างพุ้น เจ้าล้างแหละ เจ้าล้างบ่ดีแหละ ข่อยไปเฮ็ดอยู่นาโลด ความเค็มนี่นะ คือเดียวเท่านั้น มัน ใส่น้ำฝน มันบ่แม่นว่านี่ ใส่น้ำฝนเอาไว้ หอมไปเลยเนาะ คือ ปั้น คือความเค็มน่ะ มันบ่ได้แม่นว่าเฮ็ดให้หน่อไม้ส้มบ่เป็น มันเฮ็ดให้หน่อไม้ส้มน่ะเป็นซ่า เออ เฮากินเหิง มันกินเหิง มันบ่เปื่อยแบบคือเฮาดองเด้ โดย เว้าง่ายคือแบบว่า มันเฮ็ดให้หน่อไม้ส้มเป็น เอาใบ คือเฮาอยากกินแล้วเนาะ มันนั่นเป็นแล้วก็ถิ่มได้เหรอ คือหนึ่งมาแล้วคือว่าเฮาล้างบ่ดีแล้ว เจ้าสิใส่เค็ม เค็มส่ำใดก็ตาม แต่ว่ามันก็บ่แซ่บอะ ว่าง่ายซะ ความเค็ม ไก่มาแกงกระดูก แกงใส่ไม้ส้ม เนี่ยนะ เอาช่วยอยู่พี่น้องเอ้ยเนาะ ลงมาก็มีประโยชน์หลายอย่างเด้อนี่ แจ้งข่าวดีเรื่องห้องน้ำนำแน่ แล้วก็เฮ็ดหน่อไม้ส้มให้กิน ก็เอาบดกับพดเนาะ เมื่อวานนี่ก็ไปใส่แห้วไก่ได้ตัวหนึ่ง มากับปิ้งกินมื้อเช้านี่พี่น้องเอ้ย เพิ่นเทศน์อวบๆอยู่วัดข่อยตอกเลยทั้งนี้ หิวข้าว แต่คือลูกว่าแต่เช้าหิวข้าวกันบ่ได้ ปกติเองโกกโกกอยู่ เฮ็ดกับข้าวให้แม่น้องไอ้นี่ลงไปเฮ็ดบุญ ทำบุญทำกุศลก่อน วิวคือตกคือต่ำแท้ว่ะ เบิ่งให้ดีเด้อพี่น้องเด้อ พี่น้องเอ้ย อย่าเครียดอย่าซังกันได้นะ ฮักกันไว้ดีกว่าซังกัน แม่น เพิ่นเว้านะ ซังดอก ไผสิซังเนาะ ฮักผู้หนึ่งซังผู้หนึ่งครับ บ่แม่นว่าซังผู้หนึ่งนี่สิซังกันเบิดเลย บ่แม่นเด้อพี่น้องเอ้ยเนาะ โดย เนาะ เฮาก็ บ่แม่นเลย ไปทางเดียวกันเบิดเลย โดย ไปทางเดียวกันเบิดเลย คือเฮาเฮ็ดเวียกก็เฮ็ดเวียกให้ตามผู้ใหญ่เพิ่นเนาะ เพิ่นสั่งเพิ่นบอกมา เฮาก็ต้องเฮ็ดเนาะอาจารย์เนาะ อ๋อ ธรรมดาแล้ว แต่ว่าเฮาบ่เฮ็ดแบบเพิ่นแบบใส่ผู้อื่นไปสินะ เฮาก็บ่มีงานมีการเฮ็ดนั่นน่ะ ทุกข์เท่าใดมันแฮงซ้ำแล้วเพิ่นว่า บำบ่เท่าใดแฮงจิต เว้าแล้ว เว้า เฮาก็มั่นใจตัวเองก็พอ โดย มั่นใจตัวเองเนาะ โดย ว่าคือพี่คือน้องเว้าง่ายๆก็คือเพิ่นติเพิ่นเตือนมาก็ดีแล้วล่ะพี่น้องเอ้ยเนาะ แต่ว่าอยากให้ เบิ่งให้ชมกันนี่แหละ ช่วงนี้รู้สึกว่าแล่ลำกำก้อยเขาแท้ บ่ได้ไป บ่ได้ปุ้นไปจี้ไผก็ดีแล้ว โดย แม่นอยู่ดอกอาจารย์เอ้ย แม่น แต่ว่า เฮาบ่ได้ไปหาไปเครียด บ่ปุ้นบ่จี้ก็ตาม แต่ว่าบ่มีเงินกินข้าวนี่ก็คือเก่าหั้นนะ เจ้า เออ ข่อยก็ย่าหมู่ บ่มีเฮาก็กินชม เฮาก็บ่มี ใครกลัวเฮาจะไปเว้าให้หมู่นั่นนี่แหละ มันบ่ได้ มันบ่คับ โดย หมู่เว้าให้เฮาเด้อ ใครอยากใครกลัวแนวนึง อย่าหั้นแหละ เฮาจะไปกับหมู่แหละ บ่ได้ มัน ก็แนวว่าเฮาเชื่อใจเชื่อมั่น เฮา เออ บ่ได้เนาะ เฮาบ่ได้เว้าให้หมู่เด้ หมู่ โดย หมู่เว้าเฮาเนาะ คันหมู่คิดว่าเฮาบ่ดี จั่งใดหมู่ก็คิดอยู่แล้วเนาะ เฮามีแต่ชี้เอาพุ้นแหละ ผู้เพิ่นเบิ่งอยู่จ้ะ โดย เออ ใช่ ชี้เทวดา โอ้ย ข่อยก็เทวดาบ่ปานใดได้ ข่อยนะ ข่อยให้ FC ข่อยนะ เออ FC เบิ่งให้ข่อยก็พอแล้ว แม่น เทวดาบ่เบิ่งบ่เป็นหยังดอก ก็อันนั้นพร้อม เฮาก็นั่น ตัวนั้นมันนั่นแหละ โดย เพิ่นเบิ่งอยู่เนาะ FC หลายๆ คน บ่แม่นแต่เว้าเด้ เดี๋ยวซุมื้อนี้ช่องแม่น้องนี่นะ วิวหลายกว่าของข่อยอีกนะ ธรรมดาเลยเนาะ เราอยู่เฮือนอยู่ซาน บ่ ข่อยไปข้างนอกก็เสียค่ารถค่าลาง มันเป็นตาได้วิวหลายแท้บ่ โอ้ หลายบ่หลาย อันนี้หนึ่งไม้ แต่คนว่า โอ้ ย่านว่าเจ้าไปเนี่ยบ่รับบ่ดี เพราะว่า แต่ว่า กับเรื่องนั้นก็บ่แปลกดอกพี่น้อง บ่แม่นว่านี่ดอก คือเพิ่น คือไปนี่ก็ทีมงานก็ไปกันเบิดซุคนน่ะนะ บ่ถึงน่ะนะ แต่ว่าถึงว่าอันนี้น่ะคือเพิ่นอาจสิมีแนวบ่ถูกใจเพิ่นนั่นแหละ เพิ่นก็เลยแบบ อันนี้ก็มาลุงก็ฮู้ พอฮู้อยู่ดอก ก็พยายามเฮ็ดให้มันแล้วไวๆ อยู่พี่น้องเอ้ยเนาะ เฮาเฮ็ดให้มันแล้วไวแล้วเฮาก็สิได้ไปทางอื่น ขอโทษขออภัยนำเพิ่นหลายๆ เพิ่นเว้าได้จังได๋ เว้าก็เนี่ยมัน อันนี้มันแม่นก็ให้มันผ่านไป แนวบ่แม่นก็บ่อย่ามัน มั่นใจตัวเองเด้ บางเทื่อมันบ่แม่นนี่แหละ จังเทื่อบางเทื่อก็ได้ มันบ่แม่นเนี่ย เว้าเรื่อย เว้าเรื่องหลายก็อยู่ มันบ่ เขาว่ามันบ่แม่น เฮาก็เฮาเว้าว่ามันแม่นแล้วก็แม่นซะ แล้วก็อย่า เฮาบ่ได้ ว่าบ่แม่น บ่ให้แม่นเด้ข่อยเนาะ เอ้า แม่นใช่แม่น เฮาบ่ได้ไปเว้าให้หมู่ แม่นว่าเนาะ เจ้านี่เนาะ ว่าเถียงกันยอดอันนี้ โอ้ย เอ้า มันบ่แม่นเลยก็สิให้ว่าแม่นบ่ซะ แล้วก็ นั่นแหละ จะว่ามันบ่แม่นสิให้แม่น เอ้า ข่อยว่ามันบ่แม่นก็บ่ให้แม่นนะ เอ้า ข่อย คำว่ามันแม่นก็ให้มันแม่นซะ แล้วก็ เออ คันมันแม่นน่ะให้แม่น คันมันบ่แม่นบ่ให้แม่นนะ ข่อย เว้าไปแบบนี้ก็อย่า เฮาบ่ได้เว้าให้กับเจ้า โอ้ย เชื่อข่อยนี่ อย่าก็อย่า เฮาก็นกเอาก็พอ ข่อยให้เจ้า ไป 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 อันไป อันว่า เอาหน่อไม้หุ่นไป เฮาไป เอาไม้ ไป ไปเถียงกันเองมาเดียว บ่ได้ บ่ เอา เรียกว่าเฮามันแม่นอยู่จัก มันบ่แม่น ข่อยจังอยากให้นั่น มันบ่แม่น อย่า ขอโทษขออภัยก็แม่นบ่แม่นเนาะ เอาขอโทษขออภัย มันบ่แม่น ข่อยสิขอโทษหยัง มันบ่แม่น เอ้า บ่ได้เว้า ตัวบ่ได้เว้าให้หมู่ โอ้ย ยังบ่เข้าใจอันนี้เนาะ เจ้าบ่ได้เว้าให้หมู่เด้ โอเค เออ โอเค แล้ว บ่ แนวนั้นยังว่าลุงเฮิมบ่เข้าใจ เออ เนาะ ให้เขาเจ้าเว้าเลย อย่าค่ะ ให้มันแม่นทุกภาษา เฮาบ่ได้เว้าให้หมู่เด้ โอ้ย บ่แม่น บ่แม่นแท้ มันแม่นคือภาษา เขาบ่ให้แม่นเด้ข่อย บ่ได้เฮ้ย บ่แม่น บ่ แม่น เจ้าบ่ได้เว้านี่ใด เอาแม่นอยู่ เขาบ่ได้เว้านี่ใดนะ เขาบ่ได้เว้า เขาบ่ได้เว้านี่ใดอยู่ แต่เพิ่น แต่มันแม่นความเจ้าน่ะ ให้มันแม่นซะ โอ้ย ซั่นเด้ ข่อยเว้าได้ คันว่าบ่แม่นนี่ ข่อยบ่ได้เด้ โอ้ย บ่ได้ บ่ยอมเด้ข่อยได้ เฮาบ่ได้เว้านี่ใด นี่แหละหมู่ก็ว่าแม่นเฮาน่ะ ห้วย เอาซะ ให้มัน ความคิดของเพิ่นน่ะ มันบ่ได้เป็นตามที่เพิ่นคิด เออ บ่ต้องรับ คือเพิ่นคิดนี่ ข่อยบ่ได้ยอมเด้ข่อยเด้ เขาเว้าเฮาเนาะ เดี๋ยวก็อย่าเขาแล้ว อย่า ปล่อยเขาโลด มัน เออ แม่นความเจ้ากัน มันแม่น เห็นแล้ว โอ้ คันปล่อย คันปล่อยมันแฮงนัก คันปล่อย โอ้ย มันบ่นักดอกเฮ้ย โอ้ย อย่าเว้า บ่โต้แน่ผัว มันบ่ดีดอก อย่า คนเว้านินทาให้หมู่น่ะ มันบ่ดี เอาว่าเขาบ่ได้มาเลี้ยงเฮาเนาะ นี่แม่นคือเจ้าว่าถืกกันเจ้าว่านี่ถืกนะ แม่นถืกกัน ถืกกัน แม่นบ่อยู่ นี่แหละเขาก็ว่าแม่นเนาะ โดย บ่แม่นก็ให้แม่น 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 เออ อยากให้ได้ข่อยบางเทื่อ นะ อ๋อ แม่นครับ ให้เขาเว้าไปโลด มันแม่นซะ เอ้า แหละอย่า เฮาบ่ได้เว้าให้หมู่เสียดสีผู้ใด เออ อย่า เฮาอยู่หลบเอาเนาะ เออ เว้าหรืออย่า เทวดาเพิ่นเบิ่งอยู่นี่ สาธุเนาะ มื้อนี้วันศีลอยู่ เบิ่งเด้อ พี่น้องเอ้ย ปัง เฮาเชื่อมั่น ปัง FC เฮาหลายๆ คนนี่ก็ อย่า ผู้มันดีเดี๋ยวเขาก็นบถึงเพิ่น ผู้มันดีก็มีอยู่ เฮาก็นบ โอ้ย หลาย ผู้ดีก็หลาย อย่า เฮาก็นบเห็น โดย นบเอา มีคนว่ามาคนตักคนเตือนนี่แล้ว โอ้ เตือนก็เตือนโพด เห็นว่าก็ว่าเตือนแบบนั้นเนาะ เตือนจนคนบ่อยากเบิ่งเมื่อไหร่ เนาะ เออ เนาะ เตือนจนว่า อันนี้ มันก็ย้อนแบบ หนึ่งมาแหละ มันจักสิว่าแนวใดนะพี่น้อง เออ บ่แม่นว่าจังซี่ คือข่อย คือลุงนี่เนาะ ไปกับเบาลี่ก็ฮักแพงกันสินะพี่น้อง แบบว่าอยู่ใกล้ไผก็คือ แนวมันควร แบบนี้นะ แนวมันควรกิน เฮาก็กิน เนาะ แนวมันกินมาให้กินฮอดเลยก็สิบ่กินเลยก็ มันก็บ่เป็น โอ้ แนวบ่เป็นตากิน ข่อยก็บ่กินนะ นั่นแหละจังว่าน่ะ แม่นบ่ล่ะ เจ้าของม่วงสุกข่อยอยู่ครับ เดี๋ยวข่อยบ่อยากบ้า ข่อยสิกิน ข่อยอิ่มเลยจะให้ข่อยกินบ่ซะ ข่อยไม่กิน เอามื้อไม่กินมื้อใหม่พุ้นแล้ว กินให้ลูกนะ เออ กับมื้ออื่นสิขึ้นไปเซโปน กับประมาณวันที่ 20 หรือ 21 ข่อยสิลงมา เพราะวันที่ 22 น่ะ วันเกิดลูก ก็มีแต่ว่าลงมาแหละ กับเจ้าสั่งเครื่องมาไว้โลด ช่วงมันแดดนี่ มื้อสองมื้อนี่ก็แห้งแล้วแหละ เออ เจ้าเครื่องกับเจ้าก็มานำแน่เนาะ เดี๋ยว เอา ข่อยมาอยู่แล้ว ข่อยมาวันเกิดลูกข่อย มาเบิ่งมาหยังนำแล้วว่ะ เอิ้น 14 เนาะ เราเกิด 14 15 16 17 18 19 20 โดย 21 8 มื้อ ประมาณ 8 มื้อจะ มันแห้งกะมีแต่ว่า มันลนเลยครับ โอ้เนาะ เมียมันก็อยากว่านั่นอยู่แล้วเนาะ มันก็ขาดความอบอุ่นนำลูกนำผัว โอ้ โทรหากันตลอดเลยว่ะ โอ้อยู่ โทรก็โทรแค่จะสายสิเนาะ ฉันก็มีผู้คนมันก็ แต่เขาอยากเว้าฉันก็มี ทำแท้ อ้าว เขาก็ดีใจแม่นบ่ คือหมอมันก็ดีใจแม่นบ่ ได้เว้านำเจ้า มีสอนนำบัด แต่หลายๆคนบัดเขาว่าบ่คือเจ้า อ๋อ โอ้ ข่อย เมียข่อยบอกว่า คันว่ามีหยังให้เว้าตรงๆเนาะ ข่อยว่าเก็บไว้ นั่นแล้ว นั่นแล้ว โดย ข่อยนี่ มันบัดก็ดีใจ มันได้เว้านำลูกนำผัว โดย แต่หลายๆคนบัดเขาว่าบ่คือเจ้า โดย แต่ว่า โอ้ย นั่นน่ะ นี่ คือเจ้าฮู้แล้ว ข่อยไปไสข่อยบ่ได้ตั๋วเมียข่อย แม้แต่ไปนั่งงานผู้สาวข่อยยังโทรมาหาเลยได้ข่อยน่ะ เมียข่อยเป็นหยัง ข่อยบอกเพื่อความซื่อ ข่อยบอกง่ายว่าใจเฮาคิดแบบนี้ เฮาก็บอก เมียถามว่าอยู่ไส อยู่ห้างผู้สาว แม่นบ่ล่ะ เอาไปกินเหล้ากินเบียร์อยู่ห้างผู้สาว ก็บ่แม่นว่าข่อย พอแล้ว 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 ก็มี แม่นบ่ล่ะ บางเทื่อข่อยยังไปกับเจ้าพร้อมบางเทื่อ เฮาไป บ่ไป ฉันขี่รถนำเพิ่นเนาะ เราเปิดเริ่มบาดนี่ เพิ่นกิน อ้าว เพิ่นกินเนาะ เอาก็ปิ้งงัว เดี๋ยวนี้ก็เปิดได้เบิดเริ่มบาดนี่ เอามา บ่ได้ ปิ้งงัว ปิ้งงัว บ่ไป ข่อยกินก็บ่เป็นหยัง ขอแล้ว เอาเนาะ โดย เพิ่น ข่อยบ่ได้มีพวกกีบ ข่อยมั่นใจอยู่ เออ หมู่เพิ่นพาเข้ากินเพิ่นแล้วเนาะ ไอ้เด้ เออ เอาผู้สาวมานั่งใกล้ เฮือนน้องปูปลาตะกี้นะ โอ้ย ลืมเลยปิ้งงัวเดี๋ยวนี้ เว้าถึงได้เว้าเลย เอาผู้สาวมานั่งใกล้ข่อย โอ้ ข่อยก็ยังดีใจแล้วเนาะ เบิดปีเบิดชาติบ่ได้ไปนั่งใกล้ผู้สาวเทื่อ มีไหมขนาดปิ้งงัวจะอยู่ผู้สาวเนาะ เอาคนเสิร์ฟอาหารนะเนาะ ปิ้งงัวนักแปดอันนี้ ยาหม่องยาหอมบ่นี่ ยาหม่องยาหอมยา ยา สุดยอดยาแล้วนี่เลย บ่ มันใหญ่นี่ เพราะงั้นนะเจ้า นี่เพิ่นว่าอยากได้อีกอยู่จักคนหนึ่ง คันว่า เอา ผ่าน เรียบร้อยลูกละ บ่เป็นหยัง บ่เป็นหยัง เป็นหยังดอก ลูกก็มาให้ใหม่อีก อันเนี้ยเฮ็ดใหม่ เพราะมันหลายโพด กินสองคนมันบ่เบิด เทถิ่มไปนะ มันบ่ใช่ปัญหา เนี่ย เออ เออเนาะ เออ โอ้ย ขนาดนี้นะ จับ ระวังเด้อ น่าสิ เออ น้ำเจ้าสิจับเอานี่ เอาอย่างเงี้ย แล้วถิ่มแล้ว ถิ่มซะ ถิ่มมันอยู่นี่ ล้างไหม คันสิเอากัน อ๋อ เป็นหยังน่ะ อันนี้ก็พอแล้วล่ะ มันออกนอกไปเรื่อยเนาะ ปล่อยออกจากคุกแล้วสิเก็บของขังอีกอยู่ติ สบายเนาะ ได้อีดอก ช่วงนี้ก็แล้ว ช่วงนั้นสิกินเด้หน่อไม้ ถึงช่วงนี้กำลัง เด้อ เด้อ ลุงจะมาให้อีกดอกเด้อ ไม่ ช่วงมันยาวพุ่น ใช้เอาน้ำมาใส่อีก โอ้ย เดี๋ยวลุงมาให้อีกว่ะ ลูกสาวก็มาอุ้มถังหน่อไม้ เห็นพ่อกับลุงดีโซเลกันอยู่ เนี่ยจังว่า เอาของในเจ้าว่าคนเว้าแบบว่า มีเว้าเนาะ เว้าเจ้าบ่ได้เว้าให้ไผเนาะ โอ้ย เจ้าบ่ได้เว้าให้ไผเนาะ บ่ได้เว้าให้ไผ พอละ พอละ บัดสิฮอดฮีตไปจัง สิฮอดจัง อ่ะ เบิ่งให้เพิ่น เบิ่งให้ก็ดีแล้วนะ โอ้ ขอโทษขออภัยนำเนาะเพิ่นเนาะ เบิ่งให้ก็ หรือว่า ข่อย เอาน้ำเติมแล้วก็เอาเกลือใส่นั่น โอ้ย บ่ค่อยมันเข้าใจอยู่บัดนี้ ไปเหยียบขวดได้ลูก ตามนี้แหละพี่น้องเอ้ยเนาะ มีแต่ว่าอาจสิไปเอาหน่อไม้ไว้ก่อน ยันมื้ออื่นเช้า ยันลุงบุญแล้วมาแต่เช้าแหละ สิได้มาขึ้นเก็บโพดนำกันเช้า น้ำมันจะได้พอดีเดี๋ยวนั้นนะ เออ แต่ว่าน้ำมันสิเบิดก่อนตอนเนี่ย แต่ว่าเฮา ใส่อีก เอาเฮ็ดแล้วเจ้า น้ำบ่เบิด ต่อเลยสิเบิดก่อน นี่ตอนนี้ ผัดใส่พริกแกงก็แซ่บแซ่บได้นี่นะ บ่แม่นว่านี่ได้ คนหลายเสียดายแล้วไปล้าง ใกล้ๆเลย เอามา มา มา คันสิมาล้างมาก็เอามาโลด ก่อน ล้างไว้จักสองสามน้ำนี่วะ น้ำหนึ่งก็พอแล้ว ล้างคักแน่แท้ โอ้ย เอาปั่นก่อน เท้าก่อนเนาะ มันกับมันติดบ่แน่นปานใดเด้นะเอ้ย ข้าวน้อยเจ้าเนาะ มันบ่แม่นแนวสิคมลงเนาะ แนวหั่นเด้นี่นะ อ๋อ ข่อยบ่ได้คม หั่นนั่นแหละ แต่ว่ามันติดบ่แน่นนั่นนะเนาะ มันบ่ค่อยแน่นปานใด เราเกิดใส่กระดูกเนาะ เจ้าน่ะมื่นล้มไปหน่อยเอ้ย กำลังว่าสิเว้าเรื่องราวพอดีเมื่อกี้นี่ เรื่องนี้ ถาม มียว่าอยากได้อยู่ ว่าอยากได้อยู่แล้วว่ะ แต่ว่าบ่อยากอันว่าท้อง บ่อยากคลอด เออ คันว่าซั่นกะขมังแล้วว่าเนาะ พอแล้ว พอแล้ว เอาคนนี้เนี่ยคนเดียวก็พอแล้ว ว่าแต่ข้อยก็อยากได้อยู่ เป็นหมู่มัน เออ เป็นหมู่ลูกสินะ เวลาใหญ่มาแล้วแบบว่าพ่อแม่เฒ่าได้เลย พอได้แบบว่าเจ็บเป็นอิ่ม พอได้มานั่ง โอ้ยเฮียงกันเนาะ เป็นหมู่เป็นพวกกัน อันเป็นพี่น้องกัน อันว่าเขาเป็นบ่นี่นะ เขาเป็นไล่นี่นะ เขาว่าเจ้าคัดผู้ชายนั่นแม่นเขาว่าดอกว่าเบอร์หนึ่งแล้ว แต่ข้อยก็เว้านี่นะ ลูกนี่ข้อย นอกข้อย คือเขาเป็นนั่นพี่น้อง ข้อยว่า อันนี้นี่ข้อย สำหรับข้อย ข้อยมักแม่ญิงเพิ่นหลายกว่าเลยจ้ะ ว่าคำแม่ญิงน่ะมันสิตัดกัน มันสิขาด มันสิแย่งกันนะบาด บ่แย่ง มันอยู่ที่เฮาเอง เฮาสอนเฮาบอกก็ได้ มันสิใช้ครีมมันใหม่ที่บัดน้องบ่ใช้ครีมแพงบาดนี่ แต่ว่าเว้าถึงว่าคันได้ก็ คันเป็นไปได้ก็ได้ผู้ชายก็ดีนะ แต่ว่า โอ้ย คันแม่นใช้สบู่ก็รุ่นนั้นว่าใช้สบู่อันว่านำอาจารย์เตียงพุ้น สบู่นั่นเด้ หน้าขาวเนาะ อ่ะนะ ไปไว้ เดี๋ยวลูกมาเล่นลูก อยากได้อยู่อาจารย์นะ แต่ว่าแม่น้อยนี่เราว่าพอแล้ว อันนี้แม่ผู้เดียวก็พอแล้วเราอะ บ่อยาก แต่ดูตัวนี้เราก็ง่าย พี่น้องเอ้ย เราทรมานเวลาเรา แล้วตอนเราท้องนะ เราทรมาน ข้อยยังสิได้ไปซื้อว่าสบู่อยู่เลย นำอาจารย์เตียง สบู่เนี่ย แสนหนึ่งต้องมีทอน น้อย เออ ข้อยใช้ ข้อยมาใช้แล้วก็ข้อยสิไปตากแดดตากหยัง ก็ยังขาว ข้อยขาวขึ้นนี่ปะ ข้อยสิเชื่อ เออ เอาเนาะ เอาสบู่เพิ่น หน้าขาว โอ้ คันเจ้าใช้แหละ ขาวหั่นคือ ฮ้านอาจารย์เตียงนี่ เอ้า บ่ว่างเลยแหละ อาจารย์ ว่าง่าย เตียงว่า คนสั่งนะ อ้าว เห็นว่าขาวก็อยู่ มันก็ต้องขาว คนขาวเนาะ ทาเนาะ ขาว อาบน้ำแล้วก็อยู่แต่ห้องแอร์หยังเนาะ ขนมันก็สีขึ้นเนาะ อันคือข้อยนี่ใส่เลยก็ตากแดดตากหยัง หาอยู่หากินอยู่ โอ้ย บ่ได้ บ่าข้อยบ่ได้ขาดอันกับไม้คานเลยบ่า หาพื้นหาบัวมาเพิ่นน่ะ ยังไงเมื่อกี้เมื่อวาน ลืมเว้าให้ฟัง พ่อเกลือสร้าง พ่อเกลือสร้างให้ข้อยเบิ่ง ปานนี้สิยังบ่หลาบอยู่เนาะ ยังบ่หลาบ เจ้าเคยถืกอยู่บ่วะ เกลือนั่นน่ะ เกลือสร้างให้น่ะ กิ่งมันเด้อน่ะ เกลือซา เกลือดินแห้ง เออ เกลือดินแห้ง แล้วแต่คนเอิ้นเนาะ เออ บางคนก็เอิ้นเกลือสร้างให้ โอ้ย ก็ว่ามันก่อน มันไหวกระเพรานี่ยังติแล้ว แม่น เออ สิได้เห็นเนาะ โอ้ย ว่าไหวนี่คือลอกคือแมงแคงคือน้ำฮ้อนลวกนี่พี่น้องเอ้ย บ่ได้ไปใส่ดอกเราอะ เออ คนเนี่ยเขาคือข้อยนี่มันคั่วแล้วก็ธรรมดา แต่ว่าแซ่บนี่แซ่บลึกเลย เก่งมัน เนาะ เป็นอย่างไร คิดเบิ่งเลย เพิ่นเอิ้นชื่อเกลือสร้างให้เฮ้ สร้างถืกยังสร้างยังให้เนาะ ไหว เอากินน้ำแล้วลูกล่ะ เปียกนะลูก ไปหาตัดเอานั่นนะบาด โอเค ไปพี่น้องมา เอาสบายดีนะเพื่อนเด้อ อยู่ดีมีแฮงเนาะ ไปละ ไปหาหน่อไม้ เอาไปเอาหน่อไม้ก่อน เพิ่นบ่ได้เว้าหยังหากเฮ็ดได้ เพิ่นบ่ได้เว้าหยัง เพิ่นก็ยังน้อยใจ เพิ่นมันก็ย่าแล้ว FC เฮาหลายๆคน เพิ่นแม่นเพิ่นจะได้เว้าเนาะ ตกใจแล้วว่ะ โอเค สำหรับคลิปนี้ก็ลาปะลุงไปก่อนเด้อ สบายดี สบายดี